ইয়া আল্লাহ, যে গরম পড়ছে, বুঝছইন, দিনও যার না। জমাইয়া দিন কিতা করতাম? ও তৈয়ব আলী, তৈয়ব আলী। ইয়া আল্লাহ, কই গেলে রে? হ্যালো। ওই বা, লাগতো না কেনে বা, সেমাই টেমাইতে তো অবশ্যই লাগে বা, রোজা মাইয়া দিন বুঝো না নি তুমি, অর্ডার, ও আবার তুমি উফতা মাতো, টেকার চিন্তা করো কেনে, টেকা তো পাইবা। অগুন টুসে ব্যবস্থা করো, তোমার যেটা যেটা দরকার, সবটা তুমি দেও, আর আমি তোমার টেকা পয়সা ইতা পাঠাই দিমু বিকাশে, বুঝছো নি? তুমি আজকে বিকালকুর ভিতরে মাল পাঠাও। ও তৈয়ব আলী। জি আব্বা। কই রে বা? দোকানো যাইরায় নি? জি, জি, দোকানো যাইয়ার, দরকার। বাজান, কিছু দরকার নি বা, আমারে ডাকলায় তুমি? ওটা দরকার না, এনে দরকার। তোমার হউর বাড়িত কিতা ফোন আইছিল নি? ওটা মানষর ইস্তারি খাইয়া বইছি। অখন তো মানষরে একলা ইস্তারি খাওয়াইন লাগবো ওটা। বাজান, আমি ফুলমতিরে কইয়ার, বুঝছো নি? টেনশনর কিচ্ছু নাই, আমি তাইরে কইয়ার ডাক দিয়া। ওটা আইজ বাদে কাইল বিশ রোজা, বুঝছো নি? আর বিশ রোজা বাদে যদি আমরা এটা ইস্তারি দিই ওটা, এটা আইব যায় ওটা। তুমি কইয়া দিও তোমার জিবারে। আচ্ছা বাজান, আমি ফুলমতিরে দিয়া ফোন দেওয়াইয়ার। এ ফুলমতি, ফুলমতি। কিতা? জি, আমারে কিতা ডাকছইন নি? তে তোমারে ডাকছি না, তে আর কারে ডাকতাম? ফুলমতি কিতা ঘরো আর কেউ আছইন নি? আর জিওত ফোন দিছলায় নি তোমার বাপর বাড়ি? তারা হকল বালা উলা আছইন নি? কারণ খবর লইলায় না কেনে ফোনে? জি, ফোন দিছলাম, তারা বালা আছইন। আর ইবাদি খবর আছে নি? আইজকে ক রমজান, 20 রমজান নু আইছে। 20 রমজানর পরে ও বাবায়ও দিলাইছইন লগালগ কুটা। 20 রমজানর পরে যেন গাঁও গেরামো আটতা পারতাম না, এখনো মাত মাতিরা দোকানো গিয়া বওয়া যায় না। আচ্ছা, আমি ফোন দিয়া কইমু নে আমার আব্বারে ইফতারি লইয়া আইতা। ফোন দিমু না, ফোন দিলাইও। কইয়া 20 রমজানর ভিতরে দিতা, নইলে বাড়ি যাইবা ফিরাইয়া লইয়া, নইলে ও বাল্লাত দিমু ফিরাইয়া। মনো থাকে যেন অখান। আচ্ছা, আমি আম্মার লগে মাতরাম। তে কইও, সোনা গয়না তো লাগাইতে বালা কম লাগাও না, কানো একটা, গলাত, আতো, সবতাত। ইতা ভাঙ্গা করে ইতা খাটিতো নায়। ওতা খুয়াও। চুর আনিলিবা তুমি দেখিয়ার হাজম আমার ঘরো। ও বাজান, কইছি বা, বুঝছো নি? ইফতারি খাইবা তুমি। তৈয়ার গিয়া আমি। ভাই গো, জামাই গুলা উঠা, বুঝছস নি? তোর কথা মনে রাখিস না। যাও, ইফতারের ব্যবস্থা করে দিও। জি, যাও, যাও, যাও। যাও। আয়, ভাই দিয়া, আসি দেখি। দিন তো আর যাইরা না। হায় রে ইফতারি, জামাইয়ে আর হউরে যে জাত মাত মাতিরা। মামা, আবার ফোন দিছে। মোবাইল চার্জ দেখায়। হ্যালো, আসসালামু আলাইকুম, আম্মা নি গো? ওয়ালাইকুম সালাম গো মাই। আর কিতা করতাম বেটি, লাহড়ি চাই গেছা ফাড়ি আছে। তোমার হউরে কিতা কররা, বেটায় কিতা কররা, আছইন নি বালা উলা, আছইন? ওই, আব্বা বালা আছইন, তাইনও বালা আছইন। কিতা কররা, বালা আছো নি? ওই, আছি বালা। আব্বা কানো? ইফতারি লইয়া আইবা কুনদিন? ও বেটি, তোর বাপ তো ভাই বার অইয়া গেছইন গি। তে আউক্কা, আইলে আমি এমনে মাতিয়ার। মার তো রে মাই দুনিয়ার জ্বালা, চিন্তা ভাবনা আছে, কিলা কিতা দিতাম না দিতাম, বুঝছো নি? আউক্কা, আইয়া বইয়া মাতিয়া দেখি, ব্যবস্থা একজরা করা লাগবো, নাইলে তো শরমর কুটুম বুঝো না নি, দেওয়া লাগে। কইও তারারে আইও। ও কইও সকাল লইয়া আইতা, তারা মাতামাতি কররা। আচ্ছা, ওকে, আসসালামু আলাইকুম। ও গো মাই, হকলতাউ বুঝিয়ার গো মাই, না কইলে কিতা অইছে? মাইয়ে কুনু আর বুঝিয়ার না নি। বাপর তো চিন্তা নাই, মারও চিন্তা আছে, বুঝছো নি? কিতা আর করবা? নসিবর বুরাই, মায়ে তো আর দিতাম পারিয়ার না, ফুরিয়ে গুড়ায় কত কিবা কুটা উটা দিরা মাইনষে। কিতা আর করবো, নসিব নাই। কিতা রে, ইনো কিতা করর, কিতা অইছে? ইফতারর কিছু রেডি করছত নি? করতাম না নি ইফতারর কুনটা, রেডি তো এমনেউ করি। এরে, ফুলমতিয়ে ফোন দিছিল। তাইর বাড়িত একজরা ইফতারি দেওয়া লাগবো না নি? 20 রোজাও আইয়ার, বুঝছো নি? ফুরি গুরে কিমান কত কুটা কাটা দিরা। এরে, খাই না খাই, ফুরির বাড়িত তো তুরা ইফতারি দেওয়া লাগবো। ফুলমতিয়ে কইছিল, 20 রোজার আগে তুরা ইফতারি দেওয়া লাগবো। খাও আর না খাও, বুঝছো নি? ঋণদার করি অইলো না, আগে ফুড়িগুর মুখখান রাখো। ওটা সন্তু, ও বাবারে তুলখানটা দে চাই। দিরাম আব্বা। আনা আব্বা। হায়রে দুনিয়া রে, গরিব অইলে বইলা। ও বেয়াইয়ে মনে কয় মাতামাতি কররা, বুঝছো নি? তে কাম করো, তুমি ফুরিরে ফোন দেও, বুলে আমি কাইলকে ইফতার লইয়া আইরাম। আর আমি দেখি ও ভাই, করিমর গেছে কুনু টেকা উকা পাইনি তুরা। ওতে ফুরির লাগি তো ইফতারি লইয়া যাওয়া লাগবো, ইজ্জত তো বাঁচাইতে অইবো। তে যাই আমি, তুমি বও। আচ্ছা, আমি ফুলমতিরে ফোন দিয়া কইলেই মনে। তাও বারইয়া যাও, গিয়া একটা ব্যবস্থা করো। আচ্ছা, আচ্ছা, আমি যাইগি, ফুয়ারেও রেডি করিও। ও, যাইবায় কি না? আচ্ছা। এ আব্দুর রাজ্জাক, এ তুই কাইলকে আমার বাড়ি ইফতার করিস, তোরে ইনো কইস, তোর আম্মারে কইস রান্ধিতা না কিচ্ছু, বুঝছত নি? আর তোর লগে যতগু আছে লইয়া আইস। বড় ইফতারি বেটা, বড় ইফতারি, বুঝছস নি? নয়া ইফতারি। ইতা এগু দুগু না, 100 জনর আইটেম। ওই, তোর যতগু আনি লইয়া আইস, বুঝছত নি? আচ্ছা, আচ্ছা, ঠিক আছে, ওকে। আর কুনুগু বাকি রইছে নি? তৈয়বর ইফতারি খাইতা, আপনে তৈয়বে বিয়া করছইন, প্রথম বিয়া। আরো বিয়া করলে আশা করা যায়। এ রহিম, তুই দূর বেটাইন, তুমরা বেটাইন ইফতারর দাওয়াত হুনলে আরো খানো দেখাও, আরো খানো দেখাও। তুই কাইলকু আইতে অইবো, কুনু মাত নাই। মানুষ মিলাইতে পারিয়ার না বেটাইন, তারা যত ইফতারি লইয়া আইরা। আমি 100 জনর আইটেম দিছি। অখন দেখিয়ার যে গনিয়া দেখিয়ার আমার 30 জন অইতা না, তারা 100 জনর কইছে লইয়া আইবা। তুই যে কুনু উপায় লইয়া আইস। তৈয়বর ইফতারি খাইতায় তুমি তাই। ফুলমতি, ও ফুলমতি, ওই, ওই, আও গো, বাড়ি আও। জি, আপনে কিতা আমারে ডাকরা নি? ও, তুমারে ডাকিয়ার। কিতা খবর, ভালা আছো নি? জি, ভালা আছি। ও, কুনবালা ইফতারি লইয়া আইরা আব্বায়? এ আব্বায় কুন দিন লইয়া আইবা বে জিও? কইছইন কাইলকে লইয়া আইবা। কয় জন লইয়া আইবা? 20-25 জন। হে? ই এক মাত মাতিলি 20-25 জন। অলরেডি 70 জনর দেওয়া শেষ, তুই 20-25 জন কিতা কস? তুই আমার ফ্রেন্ড সার্কেল সম্পর্কে তোর অভিজ্ঞতা আছে নি? আর আমার গুষ্টি কত বড় তুই জানোস নি? লুঙ্গি পিন্দিয়া দোকানো যাই গতিকে তুই আমারে ইতা ঠেটুয়া ভাবিস না। 100 জনর কম, এক জনর কম আইবো। আমি কিতা করমু ইতা কইতে পারতাম না। তুমি তুমার বাপর বাড়ি যাইবায় গিয়া, মনো থাকে যেন। আমারে শর্মিন্দা করিও না মাইনষর সামনে। মনো থাকে যেন, আমি যাইয়ার। ভালা থাকো। ও ফুলমতি, ফুলমতি, গেলা কই গো? জি আব্বা, ডাকরা নি? ওই ডেইলি ডেইলি খিচুড়ি করো গো। আইজ একটু গরুর মাংস দিয়া একটু আখনি করি লিও, বুঝছো নি? জি, জি, আব্বা, করমু নে। আব্বা দোকানর বাদে গিয়া আটি উটি আইবে নি। আর তুমি করো কিতা করতায় করো গি যাও। আচ্ছা আব্বা, বেশি দূর যাইবা না। আম্মায় ফোন দিয়া কইছইন ইফতারি লইয়া আইবা। ইতা আনবার দরকার কিতা বেটি? ও আব্বা, আর কিছু লইতা না নি? ও লইমু রে, তোর মায় কতটা বেগো দিছে, জাগা অয় না। আয় সামনে আয়, তুরা আম চাইরটা লইমু, তোর আম্মায় টেকা দিছে। আয়, চল যাই রে নো। না, তে আইও। ও আব্বা, যে কষ্ট করবা। আল্লাহ, আইও রে, ও রে, বাড়িত আইছি। আইও। গাড়িও আনলা না, গাড়িও আনলা না, টেকা বাঁচাই দিলা। ইয়া আল্লাহ, ও রে, সামনে রে বাবা, আইছি, আইও, তুরা কষ্ট করো। আইও। বিয়াই নি না কিতা বে? বড় পাতলা পাতলা আতো দেখা যায় কিতা। বিয়াই নি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছো? ভালা আছো? বিয়াই সাব, ই ফুতরা ফুয়ারে দি অত কষ্ট করি আনাইরা, ই কেনে কও চাইন, আর অত কষ্ট করি আইতা, ইতা কিতা লাগি? দিলাও আমার টাইম, ও ভাই, আমি নিমু একটা। তাইলে আপনে কষ্ট করতা। কুনু অসুবিধা নাই। না, আমার আইন দিলাউক্কা। আপনারা যে আইছইন অত অসুখ। আচ্ছা, আচ্ছা। আউক্কা, আল্লাহ যেতা করইন করবা। তো বিয়াই সাব, আপনার শরীর ভালা আছে নি? বিয়াই সাব। জি, কউক্কা। বিয়াইন বিয়াইন নিলে না কেনে? ও বিয়াইনর থুড়া শরীর খারাপ, বুঝছো নি? আইবা নে এমনে, আর বয়স তো অই গেছে। আইবা নে এমনে। তে রোজা উজা রাখরায় নি তে? কি গরম পড়ছে তো আর দেখরা, রোজা রাখতে তো আসলে কষ্ট। ও ওখানো আসা বেমার আজারে দিন যা। তা আউক্কা করে দি। চলো যাই। ও ফুলমতি, ফুলমতি, ফুলমতি গো। ও বেটি, কই গেলা গো? ও ভাই, বারই আও। বিয়াই আর পুতরা আইছইন গো, দেখো আইয়া। আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম আসসালাম। ভালা নি বেটি? ভালা আছইন নি? ওটা তোমার মা দিছইন গো মাই টেঙ্গা, আম ওটা। আম্মা আইলা না নি আব্বা? আম্মা গো মাই বেমার। দিলা রে ভাই, একটা আমারে দিলা। ও নিজে বাবা, আওটাও নে, তোর মায়ে দিছইন কিতা। আচ্ছা, তে আব্বা, আইও, ঘরো দিয়া আইও। যাও গো মাই, আইও। আইয়া। ইয়া, এইন গেলা কানো? তুকাই দেখি পাই না। আরে গেলা কই? কিতা অইছে বে? আওয়াজ কিতা লাগি? আব্বা আইছইন। কই? অনো কয় গাছর তলে গিয়া বইছইন। ঘরো কারেন্ট গাছর তলে? ঘরো কারেন্ট নাই। আও যাই, যাই দেখি আই। কে কে আইছইন? আব্বা আর জন্টু আইছে। তে চাচাইন দেখ কিতা। আচ্ছা। ইস্তারি লিয়া না কিতা? ওই। তে যা। বিয়াই সাব। দেখউক্কা। অউ যে রোদর মাঝে ফুত্তা করে লইয়া আইলা, হেরান করাইলা, বুঝছইন নি? মিষ্টি মাষ্টি লইয়া আইলা। ইতা কিতা লাগি লইয়া আইতা? হকলতা তেমন ভেজাল, বুঝছইন নি? হকলতা তো ভেজাল, মিষ্টি তো ভেজাল, ফরমালিন মারা, কলার মারা, আপেল, হকলতাত খালি ভেজাল। যেটা খাইবা ভেজাল, আর ইটা তো ইটা খাওয়া যায় না। খাইয়া লও পেটো মুদানি আর মুদানি, আর সকাল অইয়ালে খালি ডাক্তর। ও ইটা খালি ফরমালিন খাইতে খাইতে। আমি কলা নিছিলাম এদিন বাজার থাকি, নিয়া দেখি 250 মানষর গলাত তেতামাই ধরছে। ও যেমনি ফরমালিন কলা খাইছি, 250 মানষে তেতামাই ধরছে গলার মাঝে, বুঝছো নি? অত থাকি আপনারা মুক্ত থাকতে অইবো, সব মানুষও থাকতে অইবো মুক্ত, ফরমালিন খাইতা না। আল্লাহ, যে গরম লাগে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম বাবা, বাঁচিয়া থাকো। ভালা নি বাবা? জি, ভালা আছি। বও বাবা, বও, সমস্যা নাই, বও। জি, উবা থাকি রে পুত। আমরা এমনি বাতাস খাই আর ওই আরাম। চেয়ার দিলে না কেনে বে? না, বাবা, থাকো। প্লাস্টিকর চেয়ার, ইটা আর্সেনিক, বুঝছো নি? ইটা বইয়া প্লাস্টিকর। বাবা, তুমি বাসন বন্ধ করো রে বা। ও বা, ও বা, তে আম্মারে আনিলায় না কেনে? ভালা আছইন তো তাইন। শরীর গতর ভালা নি? ওরে পুত, ও তাইনর শরীর খারাপ, বুঝছো নি? আইবা নে এমনে বা, শরীর ভালা অইলে একদিন আইমুনে লইয়া, বুঝছো নি? বিয়াই সাব, বেশি ফুরিতে চাই না জানো। আর আপনে আমার ফুয়া ফুড়ি লিয়া গফ করউক্কা। আর মিস্তারি যে আনছইন, অনাইন তাই বাটিয়া দিয়া গিয়া। জি, যাউক্কা। কাকা। করিমর বাড়ি বা আগর চান্দা দিও, বুঝছো নি? বাবাজি, দোকান দাকানর অবস্থা ভালা নি তে? চলের নি ভালা? জি অয় আব্বা, চলের। তবে তেলর দাম ভাই একটু উপরে দিয়া উঠাইল, বুঝছো নি? তেল আনতাম পারি না, অখন তেল ছাড়া দোকান চলের, বুঝছো নি বা? দোয়া করবা। আরে পুত, ওটা থুড়া থুড়া ইস্তারি আনছি, ওটা বাটিয়া দিলে আবার খরচ ধার করিয়া আনছি রে পুত। ফুয়া যেটা, ও দামানও তো ওটা same to same নানি। থুড়া থুড়া বাটিয়া দিলাইও, মনো কিছু নিও না রে বাবা। আর ফুড়িরও তো সম্মান রক্ষা করতে অইবো। ও খরচ ধার করিয়া আনছি, বুঝছো নি? অইছে রে বা, আব্বা, ইতা ফালাও রে বা, বুঝছো নি? ইস্তারি বিস্তারি ইতা খাইলেও যেতা, না খাইলেও তা রে বা, বুঝছো নি? আমরা একটা ছল করি দিছি রে বা। আর আসলে আমারও ভুল অইছে রে বা। ও তাইরে কততা কইছি, বুঝছো নি? আর তাই হয়তো তোমারে কইছে না সবতা। আর আপনে লইয়া আইছইন, ইতা আবার সমাজর, বুঝছো নি? আমি তো আনাত নাই। ও ফ্রেন্ড বন্ধু অকলে আটবার দেইন না রাস্তাঘাটে, কইন নয়া বিয়া করছো বা, ইস্তারি বিস্তারি খাইতায় নি। ও কারণে রে বা, বুঝছো নি? আপনে ইতা বাদ দেউক্কা, আল্লায় মাফ করতা। আর আপনে তো জুলুম করিলছি রে বা, বুঝছো নি? মাফ করি দিও আমারে। তোমার ভিতরে আবার আল্লাহ যে ও রহমত আলিয়া দিছইন, ওখানো শুকরিয়া, বুঝছো নি? ইতা রে বাবা, আর সুরামন্তা দিও না, ইতা আব্দুর রাজ্জাকর দ্বারা সব অইছে, বুঝছো নি? আপনাইনতরে একটা কইয়ার, আমাদের এই সমাজে যে আমরা চল একটা তৈরি করছি, বুঝছো নি? এরকম ভাবে থাকি আমরা কিলা বারইতাম পারি, একটা আমরা সবে মিলিয়া এই সমাজরে কিলা সুন্দরভাবে গঠন করা যায়, সেই রকম ভাবে আমরা একটা পরিকল্পনা নিতে অইবো এবং এই কুসংস্কাররে আমরা দূর করতে অইবো। যেই রকম ভাবে আমরা এই সমাজে অনেক কুসংস্কার আমরা সবে মিলিয়া দূর করছি, এইরকম ভাবে আমরা সবে মিলিয়া এই ইস্তারিটাও আমরা দূর করতে অইবো। সবাই ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম, ভালা থাকো।